ও তো, এখন পানি কম। ও ভাইয়া। আসসালামু আলাইকুম ভিউয়ার্স, আপনারা দেখতে পাররা আমি বর্তমানে চিটাগাং, ইটা পড়ে কক্সবাজার, ঢাকা যাইতে পড়ে আর কক্সবাজার। আমি এখন বর্তমানে আমরা আইছি কক্সবাজার। আর হবো আজকে লামছি সকালে, গতকালকে উঠছিলাম গাড়ি রাত্রে 11টার সময়, আজকে লামছি 12টার সময় কক্সবাজার, কুলাউড়া থাকি। আর বর্তমানে ও আমার সমুদ্র আইছি, দেখইন আমি কিছু দেখাইমু সমুদ্রর কিছু অংশ। ইটা অইলো গিয়া বঙ্গোপসাগর, বিশ্বর মাঝে 2 নম্বরের সমুদ্র সৈকত আমার জানা মতো। আর আমার খুব আশা আছলো আইজ কক্সবাজার আইতাম, আইছি কক্সবাজার। দেখো আপনারা কক্সবাজার দেখাই আপনারা কুয়া। ও দেখইন, আপনারা কিছু ফুর্তি করমু দেখবা আপনারা, আপনারা দেখাই রাখুয়া। আবার রে সমুদ্র পানি উঠে তিত্তা লবনে তুরা খাইছিলাম আরি। আইন, এখন আমরা ও যাই ওদিকে দেখো, তুরা দুই থাকো। আও, আও, আও। আও। দেখো, আরো বা জলদি আও। ভিউয়ার্স, এই দেখেন, বর্তমানে তো পানি লামি যায়। দেখুন, আমরা এখন সমুদ্রত আই গেছি। খুব আশা আছলো, খুব স্বপ্ন আছলো যে একদিন, বা, যে পানির ঠেলা, বা, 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 যে পানির ঠেলা, দেখাও, দেখাও, কি জাত ঢেউ আর দেখাও। আমার খুব স্বপ্ন আছলো যে আমি পদ্মা সেতু আইতাম একদিন। আল্লায় পদ্মা আনাইছে। এই, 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 মামা। হরু থেকে মারলাম, আই গেছলো। তারপর বেটাকে আইতো। ভিউয়ার্স, দেখো কুয়া, আজকে আমার স্বপ্নর একটা স্বপ্ন পুরো অইছে আজকে আমার। একটা ঢেউ আও দেখইন। ভিউয়ার্স, আজকে আমার একটা স্বপ্ন পুরো অইছে আমার জীবনর, যে আমি কক্সবাজার আইতাম। আমার খুব স্বপ্ন আছলো পদ্মা সেতু যাইতাম। ইনশাল্লাহ আপনারা যখন দোয়া করবা, ইনশাল্লাহ পদ্মা সেতু যাইমু, আপনারা দেখাইমু। খাস করি পানি তো বড় জুরে জুরে আয়। এখন মাত অইলো গিয়া, মানে আপনারা কিছু ভিউ দেখো কুয়া। আর খাস করি মাত অইছে ভিউয়ার্স অকল, আমি আপনারার দোয়ায়, আপনারার মেহেরবানিয়ে আজকে আল্লায় আমারে ও জাগাত আনাইছইন। আমি আপনারা যদি আমার মায়া করতা না, মহব্বত করতা না, তে আমি কুনু ইত্তেমা গরম অইলাম না অনে। আপনারার মায়ার কারণে আমার ভিউয়ার্স অকলে মায়া করছো, মহব্বত করছো, গতিকে আমি আইজ ও জাগাত আইতাম পারছি। আর আপনারার কাছে আমি চিরঋণী থাকমু। আপনারার কাছে আমি চিরঋণী থাকমু, চিরদিন। আর যত ব্লগার ভাই অকলে আমারে তুলিয়া ধরছলায়, করি আমারে আজকে মানুষর কাছে পরিচিত করাইছলায়, সারার কাছে আমি ঋণী। আর আপনারা মায়া জ্বালা করছইন, আর কিছু মায়া করইন আমারে, আর আমি যতসময় চেষ্টা করমু আপনারা ভালা জিনিস দিবার চেষ্টা করমু। অনেক কিছু মাত্র কক্সবাজার, এই, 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 আইছে, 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 দেখো, দেখো। এই, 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 ওইটা বালি যায় কিন্তু। জীবনে আশা করছি না যেন কক্সবাজার আইয়া ঘুরমু আমরা ডাইরেক্টরর লগে। তানরে বহুত ধন্যবাদ দিয়ার। আর কম দিনর সম্পর্ক, এরপরেও যেন যাইতরা আমার লগে নিতরা, জানি না, তান খুব ভাল লাগছে। আর আমি তো আমার অন্তরর অন্তঃস্থল থাকি তানরে ধন্যবাদ দিয়ার। আর ভিউয়ার্স অকলরে কইয়ার, যে যেখানো আছইন, যে যেখান থাকি আমরার এই কক্সবাজারর দৃশ্যটা দেখরা, আপনারা শেয়ার করবা, কমেন্টর মাধ্যমে জানাইবা আমরারে কেমন লাগলো। আর ভিউয়ার্স, মাত অইছে কি, খাস করি মাত অইছে কি, আমার কিছু সদস্য রইছইন, আমার কিছু সদস্য রইছইন, আমার মনো করো, আমার কেরামত ভাই। আমার জসিম, আমার কেরামত, আমার টাকু ভাই ফজলুল, এরার পাসপোর্ট নাই, এরা বানাই দিছি, ইনশাল্লাহ আই যাইবো। আর আমি আমার টিমর যারা আছইন, আমি সারারে, আমি যেন আইছি, ও জাগাত কমপক্ষে এখানে কইছো, আইমু আমি আর। ইখান তো ইনশাল্লাহ আমি তারা আমি ছুটিতে লাগে, আমারে বহুত হেল্প করছইন, সাপোর্ট করছইন। আর বিশেষ করি মেইন কারণ অইলো আমার ও ভাই সাব, ভাই সাব, আমার ও ভাই সাব, দোয়া করি আমার ভাইর লাগি। জীবনে, জীবনে, জীবনে যার লাগি সম্পর্ক করছি, বন্ধুত্ব করছি, সেও ধোঁকা দিছে। আর লাস্ট জীবন, আমারও লাস্ট। আর ওই এক বন্ধু পাইছি আমার বাড়ি বাংলাদেশ বিয়ানীবাজার। আল্লাহ আমরারে মরার আগ পর্যন্ত আল্লাহ এখানে রাখতা। মাঝে মাঝে নু রাগ করিলাও, রাগ করি আনলে ওইটা কত কয়? ছড়া? 100, 500 করি কয়। আমি না, টেকা পাইলাম না। 500 টেকা বহুত ছড়া। আচ্ছা, কও যে ভাই, কোন আর আছে? যদি ওখানে মাঝে গিয়া ফালাই দে। ফালাই দে, কও না, কিতা অইবো? হ্যাঁ? আমরা কক্সবাজার। গো, গো। কিতা খবর? রান অই গেছি। সাগরর পানিটা নুনতা। হায়, হায়, হায়। এই গুড়া মানুষ ওটা না, মানুষ গুড়া ওটা। বাদে ঘুমে ফালাইবো, ঘুমে ফালাইবো নিয়া। দোষ নাই। ওই, গাড়ি, গাড়ি। ও ভাই, ভাই। সমুদ্রত খুব নাইছি নি, কাপড় এখন ভিজা। কিছু দেখাই মানুষ দেখো, কিরকম মানুষ আর ই কক্সবাজার টাউনো মানুষ দেখো, সব মানুষ সমুদ্র সৈকত। দেখো, আয়। লিয়া, লিয়া, লিয়া। ওই দেখো। ইটা পুরা, পুরা টাউন খালি। এত মানুষ আর ই, আপনারা দেখাই আইন। এর বাদে আরো দেখাইমু যে অনো যেন তোমার বাজার, দোকান, সব বেশিরভাগ মানুষ আইন, ফ্যামিলি লইয়া আইন নিজর, বা বইন ভাগনি লইয়া আইন, দেখাত আইন। বেশিরভাগ আজকে ঘুরাও চলিছে কত সময়। দেখাও। ভিউয়ার্স, আমার ভিডিওটা like, share, comment করবা। আর প্রথম পর্ব ছাড়মু আগামী কাইল 2টার সময় আপনারা পাইবা। আর দেখবা, আকুয়া। আও, দেখাও, দেখাও, দেখাও। দেও। খালি মানুষ, খালি মানুষ। আর দেখো। ওই দেখো। ওই দেখো। দেখো, সবাই ঘুরো। ওই দেখো, সূর্য পড়ছে কেউ দিয়া। দেখো। দেখো। আমরা সারা একলগে আছি। বর্তমানে এখন সন্ধ্যা অই গেছে গিয়া। আর এখন দেখিয়া তো আমরা, পুলিশ তো অইলো কি ছোট আর কি। আই গেছইন। তা কিছু মানুষ তো, কিছু মানুষ আহুরি করইন না নি, গতিকে এখন দেখিয়া পুলিশ আই গেছইন। এখন সবরে যার যার ঠিকানায় যাইবার লাগি কইরা মনে করে, হ্যাঁ? না, এমনি চক্কর দেয়। আর না, কিছু মানুষ মাঝেও যাইন গিয়া তো আউরি। আপনারা খবর দেয়, না যাইবালে যাইন গিয়া। দেখইন, মানুষ ঘুরে ঘুরে সব দেখো। আর আও, আর উঠে আও। আও। ও দেখইন। যত মানুষ আইছইন আর অনো সমুদ্রত, অত মানুষ টাউন নাই, টাউন খালি। খালি সমুদ্রত মানুষ দেখইন। সমুদ্র কুনু হোটেল খালি নাই, অলা অবস্থা আর যেন এক এক হোটেলো রুম ভাড়া বুক মিলের না। আমি আপনারা দেখাইমু আর কুন হোটেলো থাকি আর। আর আপনারা আমরার ব্লগ পাইবা, যদি ব্লগটা পাইন তে like, share, comment করিয়া দিবা। বিশেষ করি আমরা যাইমু, আরো ঢাকাত যাইমু, পদ্মা সেতু যাইমু, কক্সবাজার আই গেছি তো। আল্লাহ লাগি সারা যাইমু, আপনারা পাইবা, ব্লগ পাইবা, like, comment, share করবা। আর কিছু মানুষ দেখাইলো, দূরে উঠলাম, দেখো। ঝালমুড়ির দাওয়াত। ঠিক আছে। ও দেখো, আমি সব বলে কিতা উঠিতে ফটো। হয়, হয়। ও দেখো। বিশেষ করি। ইয়া মালিক, ইনো কিতা দেখাইতাম আপনারারে? দেখাইতাম, কিতা দেখাইতাম যে ইনো একটা শহর আরে, বুঝছইন, নদীর সরো, সমুদ্র সরো। একটা শহর উঠি গড়িয়া তুলছে। বুঝছইন নি? উঠিছিলাম ঘুরে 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 উঠিয়া। তো, আমরা উঠে যাই। কানো রে বো? আও, রমজান আলী কানো? জলদি আও। আমার রমজান আও দেখো। আউরি লাগি দিবা, হ্যাঁ? আও না। কানো, কানো মিলে? হ্যাঁ। হ্যাঁ? দেখো, একটা প্লেন আর সমুদ্র ঘুরে যার। ও এক কাঁকড়া, এই তো 200 টাকা দাম, 300 টাকা দাম। কাঁকড়া। মাছ, মাছ 300, এটা 300। আর কাঁকড়া 300। মামা বলতেছে 500 টাকা। আমরা 500 টাকা করে দিচ্ছি, আমাদের বাবা। কি জিনিস দাম? হ্যাঁ, কারণ এটা দেখেন চাই, পা দেখছেন একটা পা? এই দেখেন না কত বড়, মোটা। আরে বাবা রে বাবা, 300 টাকার কাঁকড়া দেখরা নি? 300 টাকা আর এটা 300 টাকা। আর এই মাছটা 300 টাকা, 600, আমরা 500 টাকা কইয়া দিচ্ছি না, দেখা যাক। ও, মামা। ওই কেন দূর কাঁকড়া হইতো, কাঁকড়া। 500। 240 কিলো। আপনি ধরেন নিয়ে আসছি, কাঁকড়া নিয়ে আসছি। ও, আইছে, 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 আইছে। কাঁকড়া আইছে। বড়গুলো দাও, বড়গুলো। King size. এখন আনতেছে, দেখেন। সমুদ্রের জাল, এই সমুদ্রের জাল। এটা দিব? না, ভাই, এটা আপনি আচ্ছা, আপনার, আমি বলি, আমার কতক্ষণ, কতক্ষণ? বুঝছি না, কতক্ষণ? দুইটা 200 টাকা তো হইব। তো কাঁকড়া এগুলো নিলে বেটা তোমার 200 করি, 200। ও বা, ও বা, ও বা, ও নাও। এখন আমরা এখন পুরা মানে সবটা মশলা সবটা অই যিবো এখন। দেখবা। বেসনে, বেসনে ফালানি অইছে। ইটাও জানি না। আমরা খালি দেখি কিলা বানায়। ও আরো কিতা ইনো জানি না, কিতা করা ইনো। ও, অনো তেলো ফালানি অইবো। সরসরে, সরসরে বাজাই দিবো, দেখবা। ইনো কিতা করো ভাই? ইনো এখানে, এখানে। হ্যাঁ? এখানে কি করা হয়? আচ্ছা। কাঁকড়া ওই যার, ওই যার। ওই জানি। ওই, ও, ও, ও। লাগা দেও, লাগা দেও, মাছ বিরান, কাঁকড়া বিরান, এই বিরান, সেই বিরান, সারা বিরান লাগবে। তুমি যাইতা? ওই লাগে। এই, এই, ওই গেছে, ওই গেছে। ওই যাবো ওখান দেখবা, জলদি ওই যাবো। ওই যার, ওই যার। তার উপরে লেপ পড়ে, ওই তো। ও, আমরা মাছ ভাজা আমার। ইগু এক কানে, ইগু এক কানে দেখি। কাঁকড়া হয়ে গেছে, কাঁকড়া হয়ে গেছে, কাঁকড়া হয়ে গেছে। কাঁকড়া আর খাই দিবা, আমরা লগরে এই বাইরে খাই দিবা, কাঁকড়া খাই দিবা। এখানে এগু হয়ে গেছে, আমরা এগু আবো। এটা লাগাইছো উপরে, আর এটা উপরে লাগাইছো না আবো? এটা লাগাইছো না আবো? তো দেখা যায় আগে, আগে খাই দিবা, হবাইটি খাই দিবা দেখি আগে। মাশাআল্লাহ, কাঁকড়া ঠিক আছে। ও আইজিবো। আইলো, লিও, লিও, লিও। ইয়াল্লা, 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 আইছে, আইছে। ও খাও, ও খাও, ও খাও, ও খাও। ও খাও। খাও, খাও। ইনশাআল্লাহ। ইনশাআল্লাহ। কাঁকড়া, কাঁকড়া। খাইতে পাগল দিছে, ও খাও, খাও, খাইতে খাও। কাঁকড়া মজা আছে, দেখলে মজা। আরে কাঁকড়া 300 টাকা দাম। তাহলে খাইতে পারবো, ওই তো, ওই তো। আগে, আগে রেডি। তুমি আগে রেডি। কাঁকড়া, কাঁকড়া। আমার খানি এখন শেষ। খাও। এটা কাঁকড়া ঠেং। এটা হলো কাঁকড়া ঠেং। ও আরো কিতা মাছ। ও, মোটামুটি আমরা খাবার লাগা শেষ হয়ে গেছে এখন, হ্যাঁ? স্কুইড খাই লাইছি। কেমন লাগছে? কিতা রে? সেরকম স্বাদ। আমি কাঁকড়া খাওয়ার লাগি আই। আমি রে ভাই, জীবনে বুঝি না, আছে কাঁকড়া দাম 300 টাকা। এবার কক্সবাজারে শুনলাম, ও খাইলাম, ও। আবার ভিতরে মাল মিলে কাঁকড়া। মাংস। ও কথা হচ্ছে। আমি তো কাঁকড়া খাইছি। ওইটা খাইতাম না কইছিলাম। আমার ভিডিও তিনটা বার আইসা কই দিও। দেখিয়া খুব ভালা লাগছে, খাইছি।